না তো, বারে আও। আসসালামু আলাইকুম চাচা, আপনি কে? ও কিতা, জারু কিতার লাগি? ঘর ফুটতাছি। ও, আমি আরো কই না কিতা। আচ্ছা, আচ্ছা। যাই হোক, সাধক কই? সাধক তো আমার আব্বা, আর তাইন তো ঘরো নাই। ও, তোমার আব্বা নি? জি, অয়। ও, তাইলে তুমি কইনা? আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যায় না ফাটা। আমি তো আইছি এক্কান বিয়ার মাত লইয়া তোমার আব্বার কাছে। বিয়ার মাত? কার বিয়ার মাত? কেনে গো, তোমার বিয়ার মাত লইয়া আইছি। আচ্ছা, আমার বিয়ার মাত লইয়া আইছো তো বালা কথা। আমার হিসাব আপনে জানইন নি? কিতার হিসাব? আমার হিসাব অইলো কি, আগে কাবিনর টেকা দিতে অইবো, তারপরে বিয়া। ও মাই গো মাই, হি, আগে কাবিনর টেকা লইতাম। কাবিন মগর মুল্লুক পাইছো নি? দেশ কিতা মগর মুল্লুক রইছে নি? দেশ চলের এক বায় আর তুমি চললে আরক বায়। কইলিলে আর দিলাইলো মানষে। মগর মুল্লুক কুনু মুল্লুক বুঝি না কিচ্ছু। আগে কাবিনর টেকা দিতে অইবো, তারপর বিয়া, ফুসলে আইও, না ফুসলে নাই। ও মাই গো মাই, দেখরায় নি, শরবত আলী ঘটকরে কইরা ফুসলে আইও, না ফুসলে নাই। আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটিয়া গেছে না একটাও ফাটা। আর তুমি কইরা কাবিনর টেকা আগে দিলে, ইতা পারতো না, ইতা পারতো না, যেলা চলের ওলাউ চলবো। ইতা মানতাম না, আমারে বিয়া করতে অইলে আগে কাবিনর টেকা দিতে অইবো, ইটাই শেষ কথা। এই তোমার শেষ কথা? ও, এগু আমার শেষ কথা, নাইলে দেখরায়। না, না, ঠিক আছে, দেখছি। যাই হোক, আমি শরবত আলী করি না তালি বালি, আমার কাছে অক্কল তো আছে, টিকটক, লাইকি, একবারে এক টেঙ্গি, দুই টেঙ্গি, তোমার মতো কইনা আমার জীবনেও দেখছি না। আইছো কিতা লাগি আপনে? না, দেখলাম তো, আর লাগতো নায় তোমারে, লাগতো নায় তোমারে, দিলাম গিয়া। যাউক্কা গি। তুমি মুয়াজ্জিন সাব, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা, বুঝছইন নি? আরো। ওবা, শরবত আলী ভাইসাব। আইজ 3টা বছর থাকি তুমাতার মসজিদো আমি মুয়াজ্জিন। একটা দিন তো বা তুমি নিয়া আমারে দাওয়াত খাওয়াইলায় না একটা দিন। ও মুয়াজ্জিন সাব, দাওয়াত তো খাওয়াইমু, ও তো পাগল অইগেলা কেনে? কেনে, হারা গাঁওর কিতা দাওয়াত খাইন না নি আপনে? খাই তো বা, অইলে আপনার বাড়িত খাওয়াটা আর একটা মহব্বতর খাওয়া বা। খাওয়াইমু, খাওয়াইমু। আমি শরবত আলী, করি না তালি বালি। হউ যে কইছি লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা। বিয়া একখান লাগাই দিলেউ আপনারে দাওয়াত খাওয়াইলিমু, একবারে খাওয়াইলিমু বিয়াত নিয়া। কার বিয়া লাগাইতায় বা? তুমার বাড়ি দাওয়াত খাওয়াইতায় না বিয়াত দাওয়াত খাওয়াইতায়? মুয়াজ্জিন সাব, কার বিয়া লাগাইতাম? অউ যে কইলা এখান কথা, হে? শরবত আলী কিতা বিয়া কম লাগায় নি? অউ তো এখান লাগাই দিমু, খুব শীঘ্রই এখান বিয়া লাগাই দিমু। আর বিয়াত নিয়া একবারে আপনারে দাওয়াত খাওয়াইলিমু, তো তুই যায়। শরবত আলী ভাই, তুমি তো বড় ফেসুক মানুষ। তুমারে আমি কই এক জুইতে, তুমি আমারে বুঝাও আর এক জুইতে। বুঝলাম না মুয়াজ্জিন সাব, হে? আপনে দেখি খাইবার লাগি পেটো হেজাম অইগেছে, হে? শরবত আলীরে দেখা যায় কুদিয়া রাখলা না, হে? খাইছইন না নি কুনুদিন দাওয়াত, খাইছইন না নি? হারা গাঁওত তো খাইরা দাওয়াত। এখন দেখা যায় শরবত আলীর পিছে লাগি গেছইন দাওয়াত খাওয়ার লাগি। কইলাম তো দাওয়াত খাওয়াইমু, বিয়া এখান লাগাই দিলে। অইছে রে বা, গরম অইও না। আর মুল্লাইন্তরে খাওয়াইলে খানিত বরকত অয়। আর আমিও খাইয়া দোয়া করমু, তুমারেও আল্লায় দিবা, বিয়ার কাম আরো বাড়াইয়া দিবা, বুঝছো নি? অখানউ তো চাইরাম শরবত আলী, আপনে বেশি বেশি দোয়া করতা, আর আমি বিয়া লাগাইতাম পারতাম। আর বিয়া যুদি লাগাইতাম পারি, তাইলে দাওয়াত আপনারে একবার নায়, 10 বার খাওয়াইমু, বুঝছইন নি? আপনে খালি দোয়া করউক্কা। দোয়া করমু আমি। আমরা তো মুল্লাইন বা, আমরা খাইতাম আর দোয়া করতাম খালি। আচ্ছা, চলউক্কা। আচ্ছা, আপনে যাইবা গি মসজিদে, আর আমি যাইমু গি এখন বিয়া লাগানি, বুঝছইন নি? হ্যাঁ, যাইগি সামনে রাস্তা পর্যন্ত। ওই, চলউক্কা, চলউক্কা, চলউক্কা। এখন লাগাইয়া মুয়াজ্জিন সাবরে দাওয়াত খাওয়াই দিবা তো পাগল অই, পাগল অই, বিচারের না, দাওয়াত খাইবার লাগি। সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ইখানো কিতা কররায়? না, চাচা, তো বইয়া আরি গেম খেলতাম। গেম খেলতায়? পাইলিছি চাচা, তুমারে খুব ভালা অইছে, একটা দরকার আছে। কিতা? ও চাচা, ওই যে সাধক চাচার ফুড়ি নাসিমা, ও কিতারে বিয়া খান্তা মাতিয়া দেও না মানে। আরে রে বেটাইন রে, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা। ওগুরে যে বিয়া করতায়, কাবিন নু নগদ দেওয়া লাগবো। কাবিন নগদ? ওই, ওই। বিয়ার বাদে কাবিন না নিবা চাচা? দূর বেটা, দূর, বিয়ার বাদে কাবিন। ই ফুড়িরে বিয়া করতে অইলে কাবিন নগদ দেওয়া লাগবো। টেকা পয়সা যা লাগে রে বা দিমু, তুমি আগে অখান মাতিয়া দেও। ইতা অইতো নায়, ইতা অইতো নায়। শরবত আলীয়ে যেখান মাতইন, একবারে ক্লিয়ার কাট মাতইন। ওবা চাচা, তুমার মাত তো ক্লিয়ার অইছে না। বিয়া করতে অইলে আগে টেকা লাগে নি? মাই গো মাই, সোনা বন্ধুর ফুয়া, হে, টেকা আগে লাগবো, টেকা আগে লাগবো। আমি কইছি কাবিন আগে দেওয়া লাগবো, বুঝছো নি? এখন ডিজিটাল যুগ রে বাবা, এখন আর ই দিন নাই। কাবিন আগে দিয়া তারপরে বিয়া করা লাগবো। ওবা চাচা, কিতার টেকা? অখানতা খুলিয়া কও চাইন আমারে। তুমার যে টেকা ফিস ফাস, ইগুন তো দিমু। এই বেটাইন, তুমরা কিতা কুরআন হাদিস পড়ছো না নি, হে? মোহরানা আগে লাগে, বুঝছো নি? ইতা আগর বাপ চাচাইন্তে মোহরানা আগে দিতা, বুঝছো নি? এখন অউ যুগ আইছে, বুঝছো নি? এখন নগদ দিয়া রে বাবা করা লাগে, হে? ই যে ফুড়ি, কাবিন তুমি আগে দিলাইতে অইবো, কাবিনর টেকা। ই কিতা কও বা চাচা? বাপ চাচাইন্তে যেলা আগে বিয়া করছইন, অলা আমরা করমু? ধুর বেটা, হুন, এক কাজ করো, তুমরার বেশভূষা লাগে রে বাবা, তুমরা দিতে পারতায় না, হুনো, আমার থাকি এক টেঙ্গি, দুই টেঙ্গি, টিকটক, লাইকি, হক্কলতা আছে, অন থাকি একখান দিলাই। না রে বা চাচা, তুমারে যা টেকা লাগে আমি দিমু, তুমি অগু মাতিয়া দেও। হাছাউ নি? অয়। মাতি দিতাম তো। অয়, তুমারে কইলাম তো মাতিয়া দেও, তুমার যা টেকা লাগে আমি দিমু। চাইও, শরবত আলীয়ে কিন্তু তালি বালি কুনু কাম করে না। আমার আগর কথা, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা, দামান কে? দামান আমি বা। দূর রে বা, দামান আমি, তুই খালি নু বেড়া লাগাইস না। দামান আমি। মাঝেদি বাবু আতারাই দে। না বা চাচা, দামান আমি। দামান আমি মিয়া। আবার কয় দামান আমি। দামান আমি। মাঝেদি খালি বাবু আতারাস কিতা লাগি? দামান আমি। দূর বেটা, দামান আমি। দামান আমি। আবার বা, মাঝেদি বাবু আতারাই। ও চাচা, মাঝেদি বাবু আতারাই দে। এই, থামলাইনি, থামলাইনি, তুই ঘুম মাইর লাগাই দিছো। এই, দামান এগিয়ে কস তুই, আবার কস তুই। এই, কিতা পাইছো বে শরবত আলী রে, কিতা পাইছো? শরবত আলীর এখান দামান দরকার, দুখান দামান অইলে কাজ করে রে বাবা। তোরে অউ যে কাবিন, কাবিন নগদ যে ফুড়িয়ে কইছে, অউ ফুড়িরে তুই বিয়া করিলা, আর তোরে এক টেঙ্গি এখান দিলাইমুনে। ও ঠিক কইছো চাচা। অউ থাকউক। অইতো নায়, আমার অউ ফুড়িও লাগবো। না চাচা, আমি তো তুমারে যেলা কইছি, টেকা অলা আমি দিমু, টেকা পয়সা যেলা লাগে। অউ ফুড়ি আমার লাগবো। ওরে বাবা, থামো, থামো। তুমরার বিয়া আমি আর লাগানিত নায়। আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটো অইতো নায় বাটা, আগে ডিসাইড করো, পরে আমারে জানাইও, বুঝছো নি? যাও ওটাই। ও চাচা, অখানতা মাতো রে বা তুমি। দূর বেটা, আগে দুনুকে ঠিক করো, কিগিয়ে বিয়া করতায়। ও তোর কারণে রে বা, চাচা গেল, আমার বিয়া খান তুই ভাঙলে। আমি বিয়া করমু ই ফুড়িরে। দেখমুনে বিয়া করো। দামান আমি। আমি দামান আমি। অউ ফুড়ি বিয়া করমু যদি এক বিয়া আজকে করি। অউ ফুড়ি আমি বিয়া করমু। দেখমুনে। দেখমু কিতা করো। দেখমুনে, আচ্ছা। অউ ফুড়ি। অইবো না নি, আমি শরবত আলী, করি না তালি বালি, লাগাই দিছি আটা, ছুটিয়া গেছে না বাটা। ভাইসাব, মাত আগ বাড়উক্কা। ওবা, রাইবার বেটা, আগ বাড়তাম তো রে বা, আমার তো মা মেরা ফুড়ি গুতা, বুঝছো নি? আমার তো আর গেলা গিয়া আমার পরিবারে ছাড়িয়া, আর অউ ফুড়ি গুতা আমার কুলো পিঠো বড় অইছে রে বা। ওই। বুঝছো নি? আর রে বা, রাইবার বেটা, জানিয়া তুমি আমার ফুড়ি গুতার ইয়ো করিও না, বুঝছো নি? কারণ তুমি কইছো দেখিয়া তুমার ইয়োরে, আমার দামান বেটা পছন্দ অইছে, বুঝছো নি? ভাইসাব, দামান বালা, বুঝছো নি? দামানর ব্যবসা বাণিজ্য বালাও আছে, সয় সম্পদ তো খারাপ নায়, বুঝছো নি? আর আপনার ফুড়ি, আপনার ফুড়ি ইনো গেলে সুখেও থাকবো। আব্বা, ইতা মাত পরে মাতবা, আগে কাবিনর মাত মাতো। মাতরাম রে মাই, হুড়াহুড়ি করিস না গো মাই। বুঝলাম না, ই ফুড়িয়ে দেখা যায় কাবিনর মাত আগে মাতে, বিষয় কিতা? ওবা ঘটক চাচা, আমার বিয়ার মাত আমারই মাতা লাগবো, আমার কাবিনর টেকা আগে দেওয়া লাগবো, আর ওসিয়ত মতন কাবিনর টেকা আগে দেওয়া লাগে। ও কিতা অইবো, হে? ও, হারা দুনিয়া চলে এক সিস্টেমে, আর তুমি আনিলে নি আরক সিস্টেমে, হে? কাবিনর টেকা আগে দেওয়া লাগবো, ও কিতা মাতো? ও চাচা, কত টেকা লাগে জিগা করো। ওই, ওই, কত টেকা লাগে? ওবা, রাইবার বেটা, আমার তো দাবি রে বা, মোহরানা আমার ফুড়ির 5 লাখ টেকা চাইরাম রে বা। মোহরানার টেকা তো দিবো বা, কারণ বিয়া করতে গেলে তো মোহরানার টেকা দিতো না কেনে, দিবো তো। না করছে নি বেটা, না করছে নি বা, দিবায় তো। ও চাচা, মোহরর টেকা আগে দিতে অইবো, তারপরে গিয়া আমার লগে সংসার করতে অইবো, বুঝছো? আগে দিতে অইবো। ও চাচা, আমার সামর্থ্যর মতন আমি 2 লাখ টেকা দিমু। এরে হুনউক্কা, আমার কাবিনর টেকা আগে দিতে অইবো, তারপর বিয়া অইবো। অইছে, অখন আবার নতুন সিস্টেম শুরু অইছে, কাবিনর টেকা আগে দেওয়া লাগবো। হুনো, আমি ঘটক শরবত আলী, করি না তালি বালি, লাগাই দেই আটা, ছুটে যায় না ফাটা, অত আগে দেওয়া দিতাম পারতাম নায়, যেলা নিয়ম আছে, অলাউ দিমু, বুঝছো নি বা? ফুড়িরে বুঝাও, ফুড়িরে বুঝাও, অখনো সময় আছে। ভাতিজা, চলো, যাইরাম গিয়া। ইয়া আল্লাহ, আল্লাহ। করতক না রে। নাসিমারে তো বিয়া না করলে শান্তিও লাগে না, আর ইগুরে না ছাড়া তো রাতকে ঘুমও লাগে না, রাতকে খালি অশান্তি অশান্তি করে। তুমারে কিতা কইতাম বন্ধু, অউ সেম অবস্থা আমারও, বুঝছো নি? রাইত ঘুম লাগে না, ওবায় সাইড মারলেও দেখি নাসিমা সাইডে, ওবায় মারলেও দেখি নাসিমা সাইডে। ঠিক আছে, স্বপ্ন খালি চকুত লাগে যে খালি তাইও সামনে, কিতা করতাম? এখন তাইরে কিলা বিয়া করতাম কইছাইন, এখনো তো পড়ালেখাও শেষ করছি না। বুঝলাম না বেটা, তুই উছলি গেলে কেনে? বিয়া তো করতাম আমি, তুই খালি উছলি কেনে? কিতা তুমি বিয়া করতায়? বিয়া তো আমি করমু তাইরে। খালি যে কইরে বেটা বিয়া করতে, ইগুরে যেন বিয়া করতে অইলে কাবিনর টেকা আগে দেওয়া লাগে, ইখান মাথাত আছে নি? আছে, থাকতো না মানে। টেকা কিতা আমার কম আছে নি কিতা? ঘরর যেতা যেতা আছে, সবতা চুরি করি বেচমু দরকার অয়। বাপর জাগা বেচিয়া দরকার অয় গিয়া বিয়া করমু তাইরে আমি। চুরি করি বিয়া করতা, চুরি করি বিয়ার দরকার নাই, নিজর টেকা দিয়া বিয়া করো। বিয়া করমু তাইরে আমি। তে চুরি করি বিয়া করতায় কেনে? আমরা নিজর টেকা দিয়া, আমি টেকা জমা করিয়া থইছি। তুমি আমার চিন্তা করা লাগতো নায়, বুঝছো নি? আমি তাইরে বিয়া কিলা করি, ইখান আমি বুঝমু, বুঝছো নি? দরকার অয় চুরি করমু আরো। ঘরর যেতা যেতা আছে, সবতা নিয়া বেচিয়া দরকার অয় তাইরে আমি বিয়া করমু, বুঝছো নি? তুমি চুরি করি বিয়া করতায়, আমি তাইর বাড়িত খবর পাঠাইমু তাইর গেছে, চুরি করি তুমি বিয়া করতায়। চুরির বিয়া তাই রাজি অইতো নায়, দেখবায় নে। তুমি খবর পাঠাইয়া কিতা করবায় আমার? দেখমু কিতা করতায়, করিলাইও। ই হালা গুলামি করে কিলা যে বুঝাইতাম, না বুঝাইলেও পারে না, ইগুর লগও ছাড়াইতে পারতাম না। কিতা মাতো মি একলা একলা? না, না, কুন্তা না। কইরাম অত বিয়া রেডি করতায়, করো। ওই, আমি যাইমু, আইজকে একবার যাইমু তারার বাড়ি। কাবিনর টেকা যে আগে জোগাড় করতা পারবা, হেউ বিয়া করবো। দেখমু নে, যার কপালো থাকবো, হেউ বিয়া করবো। তোমার কথা ভালা লাগছে, আও, যার কপালো আছে, হেউ বিয়া করবো। এইগু তো ঠিক আছে, আইও। ইয়া আল্লাহ, ইয়া আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা নি মুয়াজ্জিন সাব? জি, ভালা। আমি বড় টেনশনো আছি রে বা, মুয়াজ্জিন সাব, বড় টেনশনো আছি। ফুড়িয়ে তো কাবিনর টেকা ছাড়া মানের না রে বা, কও চাইন কিতা করতাম। আপনার ফুড়ির কিতার কাবিনর টেকা বা? বিয়া দিলাইছইন না কিতা? না রে বা, মুয়াজ্জিন সাব, ফুড়িরে বিয়া দিতাম। ফুড়িয়ে কাবিনর টেকা আগে দেওয়ার লাগিয়া কর। কয়, আগে কাবিনর টেকা দিলে যে বিয়া করবো, তার লগে বিয়া বইবো। আপনার ফুড়িয়ে তো সঠিক সিদ্ধান্তউ নিছে, আগে কাবিনর টেকা, বাদে বিয়া, এগু কুরআন হাদিসো তো আছে। কেউ যুদি নগদ টেকা দিতো পারলো না, তে আমার ফুড়ির কিতা বিয়া অইতো নায় নি বা? জি অয়, অইবো। তবে বাধ্যতামূলক আপনে কাবিনর টেকা দিতে অইবো, হয় আইজ দেউক্কা বা কাইল দেউক্কা। আচ্ছা রে বা, মুয়াজ্জিন সাব, দোয়া করইন জানি। ইয়া আল্লাহ, আমরা বড় বেফানাত আছি। অয়, দোয়া করমু, আর আমারও আজান দেওয়ার টাইম অই যার, জি। যাউক্কা, আমিও মসজিদো যাইতে অইবো। জি, জি, আচ্ছা, জি, আচ্ছা। আসসালামু আলাইকুম। মেম্বার সাব, ডাকাইলা কিতার লাগি কউক্কা চাইন? আসলে মুয়াজ্জিন সাব, আপনার গেছ থাকি একটা জিনিস জানার লাগি ডাকাইছি। আর ব্যাপারটা অইলো, ইমাম সাবরে পাইছি না, কই আপনারে দিনি অই যায় দেখি। আমি একটা ফতুয়া জানতাম আপনার গেছ থাকি। ফতুয়াটা অইলো, অউ যেন আমরা বিয়া শাদি করা অয়, বিয়া শাদির মাঝে মেয়ের যে মোহরানা, অনেকে দেখি বা হুনি আমরার বিচারা ছাড়ায় আমরার গেছে, মোহরানাটা বিয়ার সময় আগে দিলাইতে অয়, না বিয়ার বাদে 10 বছর বাদে দিলে অইবো, না 50 বছর বাদে দিলে অইবো, অউ ব্যাপারটা একটু জানতাম। অগুতা আপনে আমারে ভাঙ্গিয়া খুলিয়া কউক্কা বুঝাইয়া। হুনউক্কা মেম্বার সাব, ইতা কুরআন হাদিসো আছে, আল্লার রসুলে কইছইন, তুমার যতটুকু তৌফিক আছে, তৌফিক আর মান বিয়ার আগে তুমি যতটুকু সামর্থ্য অনুযায়ী পারো, তুমি দেনমোহর দিয়া বিয়ার কাজটা আদায় করিলিতা। বুঝছি বা মুয়াজ্জিন সাব, আমি যেখান কইতাম চাইরাম, মোহরানা কিতা পরে দিলে অইবো না আগে দিলাইতে অইবো, অখানতা একটু ভাঙ্গিয়া কউক্কা। জি অয় মেম্বার সাব, মোহরানার টেকা আগে দিয়া তার বাদে ঘর সংসার করতে অইবো। বুঝছি, আগে দিতে অইবো, কিন্তু যে পারলো না আগে দিতো, তার বেলায় কিতা অইবো? জি অয় মেম্বার সাব, ইগুর একটা ফয়সালা আছে। বউর ইজাজত লইয়া মাসে মাসে আপনে ভাঙ্গি ভাঙ্গি ইগু দিতা পারবা, যুদি বউর জো থাকে, অনুমতি মানে থাকে। অনুমতি থাকে বউর। ওহো, তে তো আসলে আমরার অনেক মানষে ভুল করিলায়। ব্যাপারটা অইলো, বউরটা তো অবশ্যই ইটা দিতে অইবো। জি অয় মেম্বার সাব। এখন যার সামর্থ্য নাই, হে নাই একটু মানে বউর গেছ থাকি অনুমতি লইয়া, অনুমতি লইয়া আর মাসে মাসে ধাপে ধাপে দিলে অইলো। ধাপে ধাপে ও মানে কিস্তির যতটুকু মতন আর কি। কাবিন থাকবো, অতটুকু দিয়া শেষ করতে জি অয়। অইবো। মানে দিতে অইবো বাধ্যতামূলক। দিতে অইবো বাধ্যতামূলক। এগু ছাড় নাই। আগে দিন বা পরে দিন, আপনার সামর্থ্য অনুযায়ী। দিতে অইবো। দিতে অইবো। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, তে যাউক্কা গি আপনে মসজিদো। আচ্ছা। যাইগি আমি। আচ্ছা, যাই। ভালা থাকবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ভাই, আও। এই, কিতা অইছে তুমরার? মারতাম উরতাম না রে ভাই। মারতা কিতা বে? তুমরা কও না কেনে কিতা অইছে? আচ্ছা, ভাই, আও। দরকার আছে তুরা। কিতা দরকার? ইলা আমার দরিয়ার নাই, তুমি তান বুঝা যায় আমি হাইজেকার অকল তুমরা। ইতা আমরা হাইজেকার, আমরারে দেখতে লাগে নি হাইজেকার, আমরা স্কুলো পড়ি রে ভাই, হুনো। আমার কিতা অইছে বা? কও চাই। এ মাতিস না তুই, আমারে মাততে দে। আচ্ছা, একজন একজন করি মাতো। আচ্ছা, আমার কথাখান অইলো, আমরারে তুরা টেকা দেও রে বা। টেকা? এই, তুমরা টেকা দি কিতা করতায়? তুরা টেকা আমারে আওলাত দেও না, আমার একটু দরকার, ইম্পর্টেন্ট দরকার। টেকা ছাড়া আমি হি ফুড়িরে বিয়া এই বেটা, তুই বন্ধ কর। মাঝে দিয়ে খালি বাবা তারা। ও মানিক ভাই, তুরা টেকা দরকার, ভাই, এগুর মাত মাতিও না। আমার বউ খুব বড় একটা কামো লাগাইতাম রে বা। আচ্ছা, তুমরা দুইগু কইরা টেকার কথা, আমি বুঝলাম না, দুইগু বিয়া করতায় নি এগুরে? না, না, দুইগু বিয়া করতাম না রে ভাই, ইতা বুঝতায় নায়। তুমারে বড় ভাই কিতা কইতাম, ইতা বুঝার নাই। তুমি আমারে টেকা দেও। যদি দরকার আচ্ছা, টেকা পয়সা পরে ভাই, এই, বন্ধ কর। হুনো ভাই, যদি দরকার অয় না নি, লাভ দিমু নে তুমারে, সমস্যা নাই। তুমরা কিতা আমার সুদুরি পাইছো নি? সুদুরি না রে ভাই, ইখান কইরাম না। চা নাস্তার টেকা দিমু এক্সট্রা, ইতা বুঝো না নি রে ভাই? হুনো ভাই, আমি কই, তুমি আমারে টেকা 50,000 দেও, আমি তুমারে 70,000 দিমু ফিরত। ও দেখো, ও দেখো। এ, তুমি তাইলে আমারে সুদুরি পাই গেছো, এ? লাভ সুদ না তো, এগু তুমারে চা পানি খাওয়ার লাগি দিমু। এ, ভাঙ্গিয়া কও, তুমরা টেকা দি কিতা করতায়? ও মানিক ভাই, আমারে 50,000 টেকা দেও রে বা, আমার খুব দরকার। আমারেও 50,000 দিও। আচ্ছা, তে দুইগুরে দিলে রে বা, 50,000, 50,000। আচ্ছা, তুমরা দুইজনে 50,000 করি দরকার না নি? অয়। এক কাম করো, আগামী কালকে আইও গাঙ্গর ভাড়ো, আমার লগে দেখা করিও, তুমরারে দিমু নে। এখন আমার ছাড়ো যাইগি। আচ্ছা, এখন আমার ছাড়ো। না, হুনো। আচ্ছা। আচ্ছা, দুইজন আইও গাঙ্গর ভাড়ো। আচ্ছা, আও, আও। হুন গো মাই, কাবিনর টেকা গো মাই, আসলে কেউ আগে দিতো পারতো নায়। মানিলা গো মাই, কিতা করবে? না আব্বা, আমি মানতাম না, তুমি বেশি মাতিও না। আমার বিয়ার আগে যেগু কাবিনর টেকা দিবো, হগুর গেছে বিয়া বইমু, তার আগে আমি কেউর গেছে বিয়া বইতাম না। এবলা বুঝলে বুঝো, না বুঝলে নাই। ইয়া আল্লাহ রে বাবা, কও চাইন, আমার পাগল ফুড়িগুরে কে বুঝাইতো রে বাবা? ইয়া আল্লাহ। বুঝার কিতা আছে আব্বা? দুনিয়া যেটা নিয়ম, ওটা তো অত সময় মানুষ ঘুমো আছে দেখি এটা বুঝছে না। ভাই, কেউ তো আগে দেন না রে গো, বুঝরায় নাই নি তুমি দিব। জিনিসটা? বালা করি কইলে দিব। ইয়া আল্লাহ। তোমার যে একটা খুশি করে, আমি কিন্তু আমার বিয়ার আগে কাবিনর টেকা না নিয়া বিয়া বইতাম না, আমি কইয়া দিলাম। দয়ারি সাগর গো আল্লাহ, তুমি আল্লাহ পাকর সাই গো, তুমি আল্লাহ পাকর সাই। তুমি বিনে ভুবনে, তুমি বিনে ভুবনে আমার কোনো উপায় নাই। দয়ারি সাগর গো আল্লাহ, তুমি আল্লাহ রাহমানুর রাহিম। আমায় তুমি বাসিও না বিন, তুমি আল্লাহ রাহমানুর রাহিম। আমায় তুমি বাসিও না বিন, তুমি যদি বাসো গো বিন, তুমি যদি বাসো গো বিন, আমি কোথায় পাবো ঠাই? দয়ারি সাগর গো আল্লাহ। ও চাচা, এখান কথা কইতাম আছলাম তুমারে। আমি দিমু 50 হাজার, এ দিবো 50 হাজার। ওই যে সাদক চাচার ফুড়ি নাসিমা, অতারে বিয়াখান মাতিয়া দিলাও আমরার লগে। তুমার কিচ্ছু কওয়ার আছে নি, কইলাও। অত যেলা কইছে, হে দিবো 50 হাজার, আমি দিমু 50 হাজার, আমরা দুইওগুরে দিলাও বিয়া করাইয়া বুলে। হুনো, আমি আগেও কইছি, আমি শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যাইতো নায় ফাটা। এই যে তুমরা যে দুগ্গে যে কইরা এগুরে বিয়া করতায়, ইচ্ছা করে তুমরারে কিতা করতাম, জানো নি? ও যে আমার পিছে গাড়ি এখান দেখরায় নি, হে? ও চাক্কার তলে ফালাইয়া রে বুয়াইন, দুনুগুরে পিশি লাইমু, বুঝছো নি? হে? রাগ করিও না রে বা চাচা, আমরা ছোট মানুষ, মনে অয় ভুল করিলছি, তুমি খালি রাগ করো। না, রাগ করতাম নায়। কিতা কইরায় বুঝরায় নি, হে? দুগ্গে এক ফুড়িরে বিয়া করতায়, হে? তুমাতানর লগে রাগ করতাম নায়, তুমাতানরে চুম্মা দিতাম, চুম্মা, শরবত আলীয়ে চুম্মা দিতো। তে এক কাম করো, আমার লগে মাতিয়া দিলাও, আমি না অয় নগদ দিলাইমু 50 হাজার। ও বা চাচা, আমি 50 হাজার খালি দিতাম নায়, লগে তুমারে আরো 10 হাজার টেকা দিমু, তুমি মাতিয়া দেও আমারে যেলা অউক। আমার লাগতো নায় রে বাবা 10 হাজার টেকা, হে? অউ ফুড়িয়ে বিয়া করতে গেলে কাবিনর টেকা আগে দেওয়া লাগে, এর মাঝে তুমিতাইন দুইজনে উঠিয়া কইরায় ই এক ফুড়িরে বিয়া করতায়, হে? আমারে কিতা পাগল পাইছো নি, হারমাদর ফুয়াইন? বিয়া যদি করতে অয়, অউ পুলর তলে যাওগি, পুলর তলে গেলে দেখবায় নে মিলবো, হনো যাওগি। ই কিতা করবা চাচা? দূর হ রে বা। আর জাগা পাইলা না, তুমি অনো পুলর তলে নিয়া দিরায় আমরারে। এই দেখ। আমরারে দেখতে ইতা অতা মানুষ লাগে নি? না, না, পুলর তলে যাইতাম না। না, তুমাতানরে দেখতে ভালা মানুষ মনো অর। এখন শরবত আলীর মাথাটা কিন্তু পুরা, পুরা আগুন উঠাইলিছে, বুঝছো নি? এই, এই হারমাদর ফুয়া, বেশি না মাতিয়া, যেবায় আইছত, ওবায় যা, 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 কইছি। ও ভাই, আর তুমি ইবায় থাকো না, যাও, হারমাদর ফুয়া, হে, শরবত আলী। ও চাচা, এই গেছে কি রে বা? আমি আরো টেকা 2000, 10 হাজার, আরো 2000। তোরে নু কইছি যাইতে বে, তোরে নু কইছি যাইতে। শরবত আলীরে কিতা পাগল মনো করছে নি? আমি শরবত আলী, করি না তালি বালি, রাস্তা ছাড়িয়া হর, আর খালিদি গিয়া মর, হারামজাদা কুয়াইকুর। শুনো নাসিমা। কিতা কইতা কও? তুমার কথা আমি বউততা ভাবছি, ভাবিয়াউ সিদ্ধান্তত গেছি। কিতা ভাবছো, তাড়াতাড়ি কও। আমি সিদ্ধান্ত নিছি, আমার দুটা গরু আছে, দুটা গরু তুমার কাবিনো দিলাইমু। বুঝছি তুমি গরু আমার কাবিনো দিতা, গরু দুইটার দাম কত? ইতা অইলো অস্ট্রেলিয়ান গরু, কম অইলেও 2.5 লাখ টেকা অইবো। তে তো ইতা বাইচ্চা গরু। আচ্ছা, আমার অইবো। শরবত আলী চাচারে লইয়া বাড়িত যাইমু। তে তো বালা, শুক্রবারে আইলে আরো বেশি বালা অইবো। আর ইখানো কিতা খাড়াই থাকতাম নি, টাটা রইদর ঠান্ডাত। আইও যাই বাড়িত। চলো, চলো। তুমি অখন কই যাইবা? তোরে কইলাম আইবার লাগি, এখনো আয় না কেনে? কাম শেষ, হে? অউ বিয়াখানতা লাগাইলে, অউ হুজুররে খাওয়াইলে, অউ দাওয়াত দিয়া একবারে, হে? বেটা পাগল অই গেছে। খালি পাগল অই গেছে, রাস্তাত পাইলে কয় খাইতো, খাইতো। তুই একবার অউ বিয়াখান আবনু ঘটক আইছি, আমি শরবত আলী, করি না তালি বালি, লাগাই দেই আটা, ছুটে যায় না ফাটা। এখন খবর কিতা কও চাইন? ওয়া, সিদ্ধান্ত নিছি কি, নাসিমারে বিয়া করতাম, কাবিনো দিতাম গরু দুটা। গরু দিলাইতায়? তে তো বালা খবর বা, গরু দিলাইতায়। তারা মানবো নি? আচ্ছা, মানাইমু নি আমি, মানাইমু নি আমি। কুনু সমস্যা নাই, এক কাজ করো। অখন আমার ফিসটা দিলাও, শরবত আলীর ফিসটা দিলাও। তুমার তানর এক খাইছলত রে বা, খালি টেকা দিলাও, টেকা দিলাও। এই দিন কেন 1000 টেকা দিলাম। আর শুনো ভাই গো, হে, 1000 টেকা দিলাইছো, 1000 টেকা কিতা হক্কলতা শেষ অইগেলো নি? অত সুন্দর করি বিয়া করিলিতায়, আর 1000 টেকা দিয়াও মনো করছো শেষ নি? জি না, অইতো নায়, শরবত আলীরে টেকা দিতে অইবো আরো 5000 টেকা, তারপরে শরবত আলী যাইবো, এর আগে যাইতো নায়, বুঝছো নি? কারণ আমি ঘটক শরবত আলী, করি না তালি বালি, লাগাই দিমু আটা, ছুটে যায় না ফাটা। আচ্ছা রে বা চাচা, আজকে তুমারে আমি 5000 দিতাম পারতাম না, 2000 টেকা দিমু নে, আর তুমি যাও রে বা। না, ইতা অইতো নায়, শরবত আলী ইখান মানতো নায়। হুনো, বাজারর অবস্থা জানো নি? বাজার কি গরম! আগে আলু খাইছো 20 টেকা, 30 টেকা, আর এখন খাওয়া লাগে 70, 80 টেকা। এরপরে কততা, কত তরকারির দাম, বাজারো মনে হয় যাও না, গেলে সে না বুঝতায়। শরবত আলী হুনো, শরবত আলী তালিবালি করে না, এখান কথা সব সময় কয়, আমি শরবত আলী করি না তালিবালি, লাগাই দেই আটা, ছুটে যায় না ফাটা। তুমিও ছুটিয়া গেছো না। এখন কত অইলে শরবত আলীরে পাক্কা টেকা দেওয়া লাগবো রে বাবা। না বাবা, আমি আজকে 2000 টেকা দিমু নে, 2000 টেকা দিমু নে। শরবত আলী ঘটকর লগে ইলা দাম দর করলে অইতো নায়, বুঝছো নি, হে? তুমি অত সুন্দর ফুড়ি বিয়া করিয়া হারা জীবন সংসার করবায়, আর আমারে দিবায় মাত্র টেকা 2000, ইলা কিলান অইবো? 5000 টেকা দিতে অইবো, আর নায় শরবত আলীয়ে মানতো নায়, তারার বাড়িত প্রস্তাব লইয়াও যাইতো নায়, কইয়া দিলাম। আচ্ছা রে বা চাচা, এখন 2000 টেকা নেও, আর বিয়া বাদে 5000 টেকা দিমু নে। বুঝছি, এই বিসলা দামান দিতায় না। আচ্ছা দিলাও, যা দিবার দিলাও, দিলাও। হারাও পকেটে হাত হারাও। দেখো। দিয়ার রে বা চাচা। দেখো, মিলি যায় নি, যারে ধরি মিলি যায় নি, মিলি গেলে তো বালা। 500 কেনে তুই? 1000। 1500। 2000, অনু লাগে আছে এখান, 500 টেকা এখান। ওখান নেওগি বা, 2000 নেওগি, 2000 নেওগি। দেখো রে বা, দেখো। 2000 নেওগি রে বা। দেখো, দেখো, দেখিলা, দেখিলা, বিষয়, বিষয়। ওই যে, তে বাকিগুন দিলাইও। হ্যাঁ, বাকিগুন বিয়া বাদে দিমু নে 5000। বিয়া বাদে। আচ্ছা, আচ্ছা। তে কাজ করি, যাইগি শরবত আলী, যাইগি। আর কালকে ঠিক সকাল 10টার সময় রেডি থাকিও। শরবত আলী আইয়া একলগে যাইমু কিনে না কিতা? অয়, অয়। তে যাইগি? আমি শরবত আলী, করি না তালিবালি, লাগাই দিমু আটা, কিতে যাইতো না, আটা উঠতে দিবা। সকাল 10টার সময় রেডি থাকবা। আমরা যাই। ও চাচা, তাইর কথায় যে উচিত শিক্ষা আমার অইছে, বুঝছো নি? লেনদেন আমি শেষ করিলিছি। লেনদেন শেষ করিলিছো? কুনদিন শেষ করলায়? ওবা, ঘটক বেটা, আমার দামান বেটা রে বা আসলে ভদ্র মার ভদ্র সন্তান। আমি অনেক জিনিস বুঝি না রে বা। তে বেটায় আল্লার রহমতে, আল্লার দয়ায় আমার দামান বেটায় দুইটা গরু দিছইন আমার ফুড়িরে। আলহামদুলিল্লাহ, আমি খুশি বাবা। আলহামদুলিল্লাহ। ওগো, তুমার কিতা বুঝিয়া পাইছি নি? জি অয়, আমি বুঝিয়া পাইছি। আচ্ছা, তে তো আর ইখানো কিতা? আর দোয়া কইরেন যেন আপনারা। অবশ্যই, অবশ্যই, দোয়া কেনে করতাম নায়। যেহেতু তাইন বুঝিয়া পাইলিছইন, আর তান কথা আছলো কিতা, কাবিনর টেকা দেওয়া লাগবো। যাই হোক, আপনারা তো অবশ্যই বুঝছইন যে বিয়ার সময় কাবিনর টেকাটা আগে দেওয়া লাগে। কেনে দেওয়া লাগে? কারণ আমরা কিছু ঘটক অকল আছি, উল্টা-পাল্টা কিছু নিয়ম দিয়া আমরা অউ কাজগুলা করি, ইটা আসলে ঠিক নায়। আপনারারেও কইয়া দিলাম, হ্যাঁ, আপনারা যদি কাবিনর টেকাটা নগদ না দিতে পারইন, তাইলে কইনার অনুমতি নিয়া আপনারা প্রতি মাসে মাসে ভাঙ্গি ভাঙ্গিও দিতে পারইন, তাতে কুনু সমস্যা নাই, কিন্তু কাবিনর টেকাটা আগে দিতে অইবো। দয়ারি সাগর গো আল্লাহ, তুমি আল্লাহ পাক সাই গো, তুমি আল্লাহ পাক সাই, তুমি বিনে ভুবনে, তুমি বিনে ভুবনে আমার কোনো উপায় নাই। দয়ারি সাগর গো আল্লাহ, তুমি আল্লাহ রাহমানুর রাহিম।